안녕하세요, 하윤입니다. 오늘은 목공풀로액괴 만들기 할 건데요. 먼저 준비물은 물, 목공풀, 섞을 것, 아이스바 젤리괴물 이 필요합니다. 잠시만요. 이렇게 섞을 거를 들고 왔는데 나는 바보. 왜? 내가 여기 물이 들어있는데요. 물이 쏟았어요. 옆에 사촌이 있어서 말이 나오더라도 사촌의 얼굴은 공개하지 않겠습니다. 물에다가 먼저 풀을 넣어줄게요. 잠깐만. 옆에서 액괴를 같이 만들고 있어요. 으아! 이거를 이제 섞을 걸로 잘 섞어주세요. 풀을 녹여요. 풀로 녹일게요. 그냥 이렇게 웃기면서. 딱풀 다 녹이고 올게요. 한국어 어디 갔어? 자, 이렇게 다 섞고 풀을 다 건져내주고 왔어요. 여기다가 이제 이 나 덩어리 아직 안 걸렸는데. 아니야, 조금만 있을 때. 이제 목공풀을 넣어줄 거예요. 자, 열어서 뚜껑을 이만큼 넣어. 근데 이거? 네, 이렇게 해서 섞어? 네, 섞으세요. 이거 누구 출처인데 제가 이거 만들기 한 분을 잊어버려서 민용 매출처인가 모르겠어. 그다음에는 아니, 더 섞어야 돼. 이렇게 하얀 물이 돼서 목공풀 덩어리가 없도록. 없는데 지금. 있네. 이만큼만 섞어줘. 그리고 젤리괴물, 아이스가 젤리괴물. 이제 넣어? 응. 얼마? 내가 보여줄게. 넣어? 응. 지금? 응. 조금씩 넣어가면 돼? 아니면 한 방에 다 넣으세요? 한 방에 다. 자, 뚜껑 닫아. 그건 닫아달라고? 저도 넣어줄게요. 섞어? 네. 조금 섞고 전자레인지에 돌려줘. 얼마나? 하고 있더라. 응? 얼마라고 했더라? 이거를 살짝 섞어주세요. 이거 어제도 만들었는데 한번 보여드릴게요. 잠시만요. 어제도 만들었어? 잠시만요. 나 이게 없을래? 이게 그 주원이랑 만드는 건데 지금 약간 습기가 차서 이거 만들고 섞을 거예요. 이번에 영상을 안 찍어서 이번에 찍는 거예요. 이게
말랑말랑하고요. 랩도 되고 바닥 풍선도 돼요. 저 오늘 이거를 만들 거잖아요. 전에 이렇게 좀 섞어주고요. 이제 전자레인지에 20초 돌리고 올게요. 자 이렇게 다 녹여지고 왔는데요. 빨리 섞어줄게요. 따뜻하네. 뜨거울 줄 알았는데. 근데 바닥에 붙여서 섞으면 더 좋아요. 근데 이게 안 될지도 몰라요, 제가. 목공풀을 너무 많이 어제는 이렇게도 완성이 됐는데 나 지금 질 보고 있다. 아직 아닌 것 같아. 너무 이렇게 썩고 있다 나. 빠르게 한다. 빠르게 하면 튀어나가는 것처럼. 너무 빨리 섞어서 전 튀어나갔어. 물리게 물이? 머리. 좀만 더. 이게 좀 안 녹여지면 더 돌리시면 돼요. 잘 안 녹았어요. 제가 어제 그냥 파는 젤리게임을 했나봐요. 그래서 이렇게 주원이 집에는 이 아이스 젤리게임이 없어서 그래서 그냥 파는 젤리게임이 더 좋을 것 같아요. 좀만 더 하고 더 돌리자. 나 4시에 나가야 되는데. 왜? 약속하는 거. 그때 안 가면 내가 팬좀 못 해. 자, 그러면 또 돌리고 할게요. 이렇게 전자레인지 또 돌리고 왔어요. 이번에는 좀 빨리 해서 왔는데 이렇게 걸쭉해져요. 자꾸 흘려요, 제가. 이거 다 섞어서 뭉치면 완성이고요. 그럼 좋아요, 구독, 댓글 많이 해주시고 안녕.